సెలయేరులా నువ్వు వస్తుంటే నా ఎదగూడు ఊగినట్లు ఉన్నదే అన్నాను ఆమెతో. నదులన్నీ కలిసినట్టు నీ నవ్వు ఎంతో బాగున్నది అన్నది ఆమె. గాజుల చప్పుడు గలగలా మోగంగా గజ్జల పట్టీలు గంతేసి ఆడేట్టు వరిగడ్డి మోపెత్తుకుని నీ వయ్యారి నడుమోపరాదే అన్నాను. సిగ్గు సింగారాలు చిలుకుతున్నట్లుగా, ముద్ద మందారాలు పలుకుతున్నట్లుగా మాయమాటలు పలుకుకు బావా అన్నది ఆమె. పచ్చజొన్న కంకులు పాల బరువుకి వంగినట్టు నీ పరువాలు నన్ను ఉక్కిరి బిక్కిరి చేస్తున్నాయి అన్నాను. అంత రత్నాల బొమ్మని నేనైతే రామచిలక లాంటి నీ చూపు చాలించు బావా అన్నది ఆమె. 1000 పూల కోమలత్వంతో వెలిగిపోతుంది నీ రూపం. దీపాల కాంతుల్లో నా దరిచేరు, జోడెట్ల బండిగట్టి జోరుగా తిప్పుతాను అన్నాను. ఈ మాటకు ముసిముసిగా నవ్వింది మురిపాల జాబిల్లి లాంటి నా సఖి. ఆమె నదిలో మందారాల సిరిమల్లె పూసింది. నువ్వు మరుగు మాటల వాడివే బావా అంది ఆమె. బావిగట్టున బంగారు కుసుమ పూలు నిండుగా పూశాయి, అవి కావాలా అన్నాను. పూసిన పున్నమి ఓలే నేనున్నాను, బంగారు బొమ్మలు నాకెందుకు అన్నది ఆమె. కస్తూరి రంగు కూడా నీలా లేదు, ఎండి కొండల మీద వెలుగు కూడా నీలా లేదు, నెమలి కన్నుల దానివే నువ్వు, నెలవంక తీరుగా ఉన్నావే అన్నాను. నల్ల కనువ మీద నాటు తుమ్మెద ఓలే, అడవి నల్లె మీద చంద్రవంక ఓలే కొంటి చూపులు వాడివే బావా నువ్వు అన్నది ఆమె. పొద్దు తిరుగుడు పువ్వులా మారిపోయి పొద్దంతా నిన్నే చూస్తాను అన్నాను నేను. అలా అయితే సింగారాల చీర కట్టి సిరిజొన్న కంకిలాగా నువ్వున్న చేలోనే పూస్తానే అన్నది ఆమె. చిలుకమ్మ మెరుపమ్మ చినబోయినట్టుంది, చలిమంట గిలిమంట ఎదలో రగిలింది, చిలక గోరింక ఓలే కూడి ఉండి చితి మీద తోడొస్తానే పిల్ల అన్నాను నేను. పాల ముత్యాలన్నీ పరువాలు పలకంగా, పండు వెన్నెలొచ్చి పందిళ్లు వేయంగా, మొగలు పువ్వు లాంటి నా బావ మనవాడి నీతో కలిసుంటానే అంది ఆమె.